তুকুত! যা! তুকুত! যা! ও আমজাদ মিয়া! আমজাদ মিয়া! যা, কটাই ভাই নাকি? ও। অত সকাল কই থাকি আইলা? জানে আস্তা টান মারি দিছে রে ভাই। ও হই দেখি আই আমার। আমজাদ মিয়া কিতা কররা? কুন্তা কররাম না বা। তো বাড়িত আইছি আর বার চাইরাম মন্তাজ ভাই। তুমি কই তনে আইলায় বা? আমি আর কই থাকি আইতাম রে মনা, আমি তো আমার বাড়ি থাকি আইলাম। বাড়িত তনে তো আইছো বুঝলাম বা, কেনে আইছো অখান কও। কইরাম রে বা মতই, আমার আমজাদ মিয়া হুনলাম কালকে বুলে বাজারো গেছলা। অয় ভাই, গেছলাম তো, বকরি একটা লওয়াত গেছলাম। ল খবর, আমরা ঘুম তনে উঠার আগে বেটায় বকরি নেওয়াত আইছে। অয় রে মতই, তুই ঠিকউ কইছস। ওবা, আমি তো নিয়ত করছি বকরিটা মন্তাজ ভাইরে দিতাম। আমজাদ মিয়া, তুমি মনে হয় লিল্লার কুনু সিস্টেমও জানো না। লিল্লা দিতায় রে ভাই, তুমি যারে সামনে পাইবায় তারে চোখ মুজি দিলাইতায়, মানুষ তুকাইতায় না। ওবা কটাই চাচা, তুমার এক ফুয়া বিদেশ থাকে বা, এখনো কিতা লিল্লা করার সময় তুমার রইছে নি? বাবা রে, বিদেশ তো গেছইন, নয়া বিদেশি বুঝছো নি? আর যে ঋণ করিয়া গেছইন, ঋণে জর্জরিত বুঝছো নি? পুরানা অইলে ইতা খাইতাম নায়। ইতা কিতা কও বা? হুনলাম না তুমার ফুয়ায় বালা পয়সা রুজি করে। ইতা মানষে দুশমনি করিয়া উড়ায়। অইলে আমি কটাই মিয়া কিলা সংসার চালাই, আমি নিজে জানি রে ভাই। আমি তো নিয়ত করছি বকরিটা মন্তাজ ভাইরে দিতাম। হ্যাঁ? মন্তাজরে পাইতায় কই? হে এক মাসর লাগি তার ফুড়ির বাড়িত গেছে গি বুঝছো নি? তার ফুড়ি প্রেগনেন্ট। হাছাউ কইরায় নি, কটাই ভাই? হাছাউ কইরাম রে বা আমজাদ মিয়া রে, হুনো, আমার গেছ থাকি গাড়ি ভাড়া লইয়া গেছে বা। আর ইখান যদি মিছা অইতো তে অত সময় আইয়া হারলো নে। ও চাচা, তে এখন কিতা করতায় বা? কিতা আর করতায়? বকরিটা আমারে দিলাও। অয় তে কিতা করবায়? বকরিটা কটাই ভাইরে দিলাও। দেও আমারে দেও। এরা কত কাম ফালাই আইছি বুঝছো নি? ও কটাই ভাই। হ্যাঁ? বকরিটা পাইলো রে বা, কিন্তু ছাগি বাইচ্চা আছে। ওই পালবো, পালবো। পারবো না দেখো। ওই পারবো, পারবো, পারবো। এই। ও চাচাজি, দেখলা নি? বিচারা তো একরকম জোর করি লইয়া গেলো গি। কিতা করবায়? লিল্লা দিতাম, বেটা বই রইছে বার চাইয়া, আর ই বেটা গেছে গি ফুফুরির বাড়িত, এরলাগি দিলাইলাম আর। আচ্ছা, ভালা অইছে, যাও। লিল্লার মাল দিতা নিলে অইলো। চলো, চলো, চলো। কিতা করবায়? নাকি বেটা ভাই তো ফোন করবো। ইয়া আল্লাহ। এ পপিতে যাইরাম গি আমি। এ রে, গনু বাসেন। কিতা, কিছু কইতায় নি? ও, কইতাম। আচ্ছা, তুমি তো মেম্বার অইছো। তুমি তো মেম্বার না নি? ও, মেম্বার। তুমার লেবাস খানতা কেনে বদলাও না? ইখানো লেবাসর কিতা অইলো? লেবাসর অইছে না কিতা, হে? এরে হুনো একটা জিনিস। আমি আস্তা জীবন হুরু থাকি বড় অইলাম লুঙ্গি পিন্দি, পাঞ্জাবি পিন্দি। অখন মেম্বার অওয়ার পরে যুদি আমি গিয়া হামাই যাই প্যান্টর আর শার্টর ভিতরে, গাঁওর মানষে কিতা কইবা? কইবা, "দেখো মেম্বার অইয়া কি হুয়া আগে উঠছে, কি ফুটানি দে।" মেম্বার অইলে প্যান্ট শার্ট পিন্দা যায়? না, যেলা আছলাম অলা নু থাকা। আচ্ছা রে সোনা, তুমার যেলা ইচ্ছা তুমি অলা থাকো, তুমার লগে আমি মাতিয়া পারতাম না। অখন আমার এখান কথা কও, আইজ তো শনিবার, তুমি কই যিতায়? ও এক মাত মাতলায় রে গো তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, হি? পুরা হুয়াগি মাত, এরে হুনো। মেম্বারাইন্তর লাগি শুক্রবার, শনিবার, রবিবার, সোমবার, মঙ্গলবার, বৃহস্পতিবার, সব বার সমান। কারণ অইছে গিয়া, মেম্বারাইন্তর কাছে যে কুনু সময়, যে কুনু মুহূর্তে প্রটোকল আইতে পারে। পুবর গাঁওত মাইর লাগছে, পশ্চিম গাঁওত মাইর লাগছে, ভাঙ্গিয়া দিতে অইবো, বুঝছো নি? অতার লাগি মেম্বারাইন তো ফাওর লক্ষ্মী, সব সময় আট্টো। আমি যুদি বাড়িত যুদি হুতি রই, আর ইবাদি যুদি আমার গাঁওত যুদি ছেদাছেদি অইযায়, তাইলে থানায় গিয়া আমারে ধরিয়া নিবো। কইবে, "তুমি আগে আছলায় কুথায় মিয়া? তুমার এলাকার মধ্যে ছেদাছেদি হলো?" তখন আমি জবাবটা কিতা দিতাম পুলিশর কাছে, কও চাই? অইছে, অইছে, আর লম্বা মাত খান্তা বাদ দেও চাইন। হেরে দি যে তুমি বুধবার বাদ দিলায়, বুধবারে তুমি কিতা করো? হ্যাঁ? হায় রে হায়, দেখো চাইন বা শুনা রে, খালি ভুল ধরাত থাকিও না, খালি ভুল ধরাত থাকিও না, বুঝছো নি? বুধবারেও আমি কাম করি, ইউনিয়ন অফিসো যাই, বুঝছো নি? তুমার যুদি বিশ্বাস অয় না, তাইলে আমার লগে যাইও গি। দেখবা নে গিয়া কত জাতর, কত যায় ঝামেলা লইয়া ইউনিয়নো থাকি। এর মাঝে তো খালি ইউনিয়নো নায়। কনে মানষে দেখইন আমারে পুবর গাঁওত, কনে দেখইন উত্তর গাঁওত, কনে দেখইন বাজারো, কনে দেখইন অনো। অখন যুদি না আমি যুদি ঘরো বই রই মেম্বার অইয়া, আর আমার এলাকার মানষে যুদি আমারে আখো ডাখো পায় না, তাইলে সামনের বছর, বুঝছো নি, অউলা বড়া অইমু, আর ফাঁস ফুস করতাম পারতাম না। আচ্ছা, বুঝি, বুঝি, তুমার কাম আর কাম। একটা দিন কিতা আমারে সময় দেওয়া যায় না নি? কতদিন কইলাম, আও, ফাঁকাইয়া আই গিয়া। মন দিন সপ্তাহ বালা থাকবো না, একলা একলা বাড়িত বই থাকি। তুমি তো আমারে সময়ও দেও না। এরে হুনো, মাতিয়া আগ কাটিও না। এমন সময় দেওয়া দিমু আনি তুমারে। অউ তো আইছে নির্বাচন, অউ যুদি নির্বাচনো যুদি ফেল মারি দেই, তাইলে পুরা 5 বছর তুমারে সময় দিলাইমু। অখন অইছে গিয়া গাঁওত আটিতাম অইবো। ভোট অগুইন্তরে যেগুন আমার না, অগুন আমার আয়ত্তো আনতাম অইবো, বুঝছো নি? আর তুমারে সময় এমনেও দিমুনে। আমি তো আইয়ই, ডেইলি তো 8টা 9টার ভিতরে বাড়িত আইয়ই। আইয়া তো তুমার লগে রান্দা বান্দা তো সাথ দেই। আচ্ছা, ইতা বাদ দেও, এক কাম করো। জানুয়ারি মাসর 1 তারিখ তুমারে বিয়া করছিলাম। অউ মাস, সামনর মাস অইলো জানুয়ারি মাস। অউ 1 তারিখ তুমারে লইয়া, ইনশাআল্লাহ, বুলাগঞ্জ সাদা ভাত। অইছে, অইছে, তুমার ইতা লাম্বা মাত বাদ দেও। বিয়া বাদে কইছলা কিতা? মনো করি দেখো চাইন, কক্সবাজার, অউ রাঙ্গামাটি, অউ খাগড়াছড়ি, কততাত লইয়া যাইবা, গেছলায় নি লইয়া? লইয়া গেছো না। অখন কিতা কইরায়? জানুয়ারিত লইয়া যাইবা আমারে সাদা পাত্তর। আমি অউ আশায় বইতাছি, অউ আশায় আবার সারা জীবনও যাইবোগি। ইয়া আল্লাহ, হড়া উল্টাইয়া খালি মাতিও না, হড়া উল্টাইয়া খালি মাতিও না, বুঝছো নি? বাদে সারা তরকারি নষ্ট অইযিবো। তুমারে কইছি লইয়া যাইমু, লইয়া যাইমু। আর অখন তুমি ঘরো যাও, গিয়া এক কাম করিও, আমার বাক্কা দিন অইগেছে উকন শিরা খাইছি না। উকন শিরা রান্ধিবায়, নাগামরিচ ফাড়বায়, বুঝছো নি? আমি উকন শিরা রান্ধিমু, আর নাগামরিচ দি গুতাইয়া গুতাইয়া তুমি খাইবায় যে বালা লাগবো। আর আমি আশায় আশায় অউ হুটকি শিরা রান্ধিমু আর খাইবায়। আমারে লইয়া সাদা পাত্তর আর কুন বছর যাইবা? আচ্ছা রে গো, হুনো, ইতা মাত মাতিও না। অখন আমি গিয়া আই আমজাদ মিয়ার বাড়িত থাকি। কেনে? আমজাদ চাচার বাড়ি কিতা দরকার? তান বাড়িত দরকার আছে, বেচারায় যেহেতু আমারে নির্বাচনো পাশ করাইয়া দিলো, আর অখন বেটা বাড়িত আইছে, অখন আমি না গেলে অইবো রে, কও চাই। বালা করি খবর লইছো নি তে, বাড়িত আছে? হায় রে হায়, বালা ঠিকউ খবর লইছি, বুঝছো নি? বেচারা সারা সপ্তাহ টাউনো থাকইন, শুক্রবার শনিবার বাড়িত। ও আচ্ছা, তে তো আর যাও। কত কষ্ট করছে, তুমি তো দেখছো নি, বেচারা কত কষ্ট করছে। না, উচিত তো তুমার দেখতা গিয়া। ও, তে আমি যাইরাম কি? আচ্ছা, বুঝছো নি? যাও, জলদি আইও। আচ্ছা, জলদি আইমু। একলা বালা লাগে না, জলদি আইও। হায় রে হায়, হায় রে, তুমি যাও, তুমি যাও। কইলাম ও বিয়া দুখান করিলাই, মানো না। কিতা, কিতা, কিতা? না, না, কিতা কইছো? ঢং করছি, ঢং করছি। আইজ ভাত খাইবা। না, না, আচ্ছা, যাও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বড় হুয়াগি বউ, কিতা বুঝছি? ও আম্মা, আব্বা কই গো? তোর বাপর কথা কইয়া মাতিস না রে বাবা। ঘুম থাকি উঠিয়া আমিও তানে পাইছি। তে আব্বা গেলা কই গো? আর কই যাইবা? দেখ, কুন মতলবে কিবা কার বাড়ি গিয়া বই দিছইন। ও আম্মা, আব্বা ইতা ছাড়ইন না কেনে গো? মাইনষে আমারে শরম দে। হায় রে বাবা, শরম তো খালি তোরউ লাগে, কিন্তু তোর বাপর একজরা শরম লাগে না। ভাইয়ে ডেইলি আমারে ফোন দিয়া কইন, আব্বার খিয়াল রাখতাম। কও চাইন আমি কিলান তান খিয়াল রাখতাম? খিয়াল রাখতায়, তানরে নি? কয়দিন আগেউ অউ ফুবর গাঁওত চাউল বাটা আছিল, তাইন লাইনো খাড়াইয়া গিয়া চাউল আনছইন। ইতা কিতা কস বেটা? তাইন নু কইলে আমার চাউল ইগুন লইয়া আনছইন। আম্মা গো, তানর মনো কয় ই পুরানা খাইছলত ইগুন যাইতো নায়। ইতার মাতিয়া লাভ নাই। ইতা খাইছলত তোর বাপর জীবনও যাইতো নায়। আমি তার লগে কম বেজাল করছি না। অখন তুই নিজে বাড়ি গেছিস, নানা বাড়ি যাইতে। অয়। ওই নে 500 টেকা। যত লাগে লাগাইস, দিলাম 500 টেকা আর কি। ধর, অগুন রাখ, খরচ করিস। আচ্ছা আম্মা, আমি যাইগি। আমি বেশ দিন থাকতাম নায়, এক সপ্তাহ থাকমু। থাকিয়াউ আই। আচ্ছা রে পুত, আল্লার হাওলা যাও। অইলে খিয়াল নজর করি যাইও রে পুত। আচ্ছা আম্মা, তুমি চিন্তা করিও না, আমি যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও রে পুত, আল্লার হাওলা। খিয়াল নজর করি যাইও। মানুষটার খাইছলত জীবনও ভালিতো না। অত করি বুঝাই। না, আমার ফ্রেন্ডের সম্মানও করার চিন্তা করইন না। এখন টেকা কুনু হালায় দেয়নি। বুদ্ধি করি চলা লাগে। হ্যাঁ, ওটা ইটার লগে পাল্লা দেওয়া যায় না। আল্লাহ, এটাই তো না। কিতা বা কটাই ভাই? ই বকরি লইয়া কই থাকিয়া? কিওর বকরি? কিতার বকরি? কার বকরি? কিতা মাতে ইতা? অউ যে তুমার আতো বকরি একটা দেখরাম বা, অগুর কথা কইরাম আমি। ইগু কই পাইছো? বকরিটা যে আমারে আমজাদে দিছে, ইখান মন্তাজরে কওয়া যাইতো না, নাইলে তিন বেড়া লাগাইবো। কিতা বা, মাতো না কেনে? বাবা, মনো কয় বেটায় যে সুন্দর বকরি ইগু চুরি করি আনছে। দূর গুলা বটুয়া। এই চুরি করি আনতাম কেনে? নিজর পকেটর পয়সা দি 500 টেকা সাতখান দিয়া 3500-এ আনছি। বুঝলাম না কটাই ভাই, বকরিটা কিনি আনলায়, ফালতায় করি নি? ফালতাম? না, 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 ফালতাম না। এরে, লাফাইলে ছিলিমু। বেটার অখন সোনা বিদেশি টেকা আছে, খালি লয় আর বেচে, লয় আর বেচে। দূর হাকাটালু, আমারে কিতা ফাইকার ভাবছত নি? লওয়া আর বেচা। তুই যুদি লওয়া আর বেচা বুঝলি, তে তো তুইও ব্যবসায়ী অইগেলে রে। অইছে রে বা কটাই ভাই, ইগুর মাত বাদ দেও। অখন কই যাইতায় তুমি? বাজারো না বাড়ি? না, মন্তাজ আলী, কটাই মিয়া বাজারো যাওয়া লাগতো নায়। কাস্টমার খালি যাই থাকি দুগু রেডি। ও সোনা রে, দেখছো নি বাবা মন্তাজ আলী, বেটায় অখন লাভ পাইতে লাগে খালি বেচিলার। দিলে মে হাকাটালি, এই লাভ দেখলে জাপটাইয়া লইতায় এবং বেচতায়। কটাই ভাই, বকরি লইলায় কত আর অখন বেচতায় কত তে? মন্তাজ আলী, লইছি কত ইখান যুদি কওয়াত যাই না নি, তে ঠগা খাইলিমু বুঝছো নি, লাভ করা যাইতো নায়। তুমি যুদি মুজিবর 500 টেকা আটখান, মানে 4000 দিলাও, তে দিলাইমু তুমারে। ও সোনা রে, আমরা কেনে পয়সা দি বকরি লইতাম? আমরারে কইছইন আমজাদ ভাইয়ে বকরি এগু দিবা। ইয়াল্লা ভাই নাই, চাচা। চাচা। ও কটাই ভাই, এরে আমজাদ ভাই আমারে খবর পাঠাইছইন নাকি, বুঝছো নি? আমার গেছে, আমি গিয়া বকরি একটা আনতাম বুলে তান বাড়ি থাকি, অউ যাইরাম আমি। হ্যাঁ? হাছা নি? এরে হুন, গিয়া দেখ, আমজাদ মিয়া যে ঘুমর পাগল, বুঝছো নি? 3 দিনর মাঝে ঘুম থাকি উঠে না। সাজাদার লাখান খালি ঘুমায়, এখন মনে হয় ঘুম আছে, পাইছে নায় গিয়া। তাইন ঘুম থাকি না উঠলে কিতা অইছে? তানরে গিয়া ঘুম থাকি ডাকিয়া তুলমু। কিতা মাতো কটাই ভাই, আমি হুনছি আমজাদ ভাই হজরর নমাজ পড়িয়া আর ঘুমাইন না। আচ্ছা দি, এরে, মনে হয় পাইছে নায়, হুনছি তার ফুড়ির বাড়ি যাইতো, এক সপ্তাহ থাকবো। ওই রে বাবা, আমার ওই সফরি কদুর বিচি আমারে লেট করাইলো, বুঝছো নি? আমি কইছলাম হজরর নমাজ পড়িয়া আমজাদ ভাইর বাড়িত গেলে না নি, আমজাদ ভাইরে পাইমু, কারণ তাইন হজরর নমাজ পড়িয়া আর ঘুমাইন না। ইনো আমার দোষ কিতা? খালি আমার দোষ দেখাইরায় তুমি। আমি যখন ঘুমো রইছি, তুমি একলা একলা গিয়া আইন অইলায় না কেনে? অনে লিল্লা বকরির লাগি চিল্লাইরা তাইন। যা, যা, কি বলতে জানি? আমার কাস্টমাররে বার ছাড় দিতে দে। ইবা গিয়া লাভ নাই, বাড়ি থাকি, বাড়ি থাকি। যাও কি, আমিও বকরি একটা পাইমু, দেখবা। দেখো তো, দলা বকরি। আমরা এটা পাইমু, আমরারে আমজাদ ভাইয়ে দিবা, বাড়িত গিয়া দেখিলাই। তাইন বাড়িত না থাকলে তো কামলা ফুয়া আছে। অয়, অয়, ভালা আছি। অয়, অয়, বাড়িত আইছি কালকে বা। আচ্ছা, সময় পাইলে আইও। আচ্ছা। আচ্ছা, ঠিক আছে। আমি আছি, আমারে সব সময় পাইবা। ওকে। রাখি দেই? আচ্ছা। চাচাজি, ফোন দিছে কে? ও বেটা, ফুয়ার ঘর মোস্তাকিম ভাইয়ে দিছলা ফোন। ও। চাচাজি, ঘরো নি বা? ওটা, কে ডাকে যাচ্ছে? লাগে তো মনে হয়। ও চাচাজি। আইও, আইও, ভিতরে আইও। আইও বেটা। আইও। ও নাই। আসসালামু আলাইকুম, চাচাজি, ভালা আছইন? অয়, ভালা। তুমি তো ভালা। আলহামদুলিল্লাহ, চাচাজি, ভালা আছি। কিতা খবর আছে? শরীর তো ভালা নি? ভালা আছে। চাচাজি, খবর পাইছি আপনে আইছইন বাড়িত। ও দৌড় তুলি আইলাম আপনারে দেখাত। ওই রে আবার যদি আই না দেখাত, তে বাদে আপনে উঠিয়া কইবা যে ভাতিজা মনাইরে মেম্বার বানাইছিলাম করি, এখন আর খবরও লইরা নাই গা। আইতা না নি বা চাচারে দেখাত? নির্বাচনের সময় আস্তা গাঁও এক বুকা, আর আমি তুমারে লইয়া। আচ্ছা, যাও, ইতা বাদ দেও। কও চাইন, গাঁওর অবস্থা কিতা? ইয়া আল্লাহ, চাচাজি, গাঁওর অবস্থা জিজ্ঞাসা কররা নি। গাঁওর অবস্থা আলহামদুলিল্লাহ ভালা আছে, কিন্তু আমি অত ভালা নাই। মেম্বার অওয়ার আগে খুব ভালা আছলাম, আর মেম্বার অওয়ার বাদে, ইয়া আল্লাহ, ইয়া আল্লাহ, চাচাজি, আর কইরা নি। ঘুম থাকি উঠি আল্লাহ দুয়ারিত মানুষ খাড়া। এরপরে অইছে গিয়া এনে যদি নকটা করিয়া দিলাই, এই লোকটা কয়, "না রে বো, তুমার মেম্বার বানাইয়া কুনু লাভ অইলো না, কুনু ফায়দা পাইলাম না", বুঝছইন নি? কারে আমি একলা একজন মানুষরে খুশি করিলিমু, বুঝছইন নি? তারপরে আলহামদুলিল্লাহ, অতা লইয়াও চলি যিরাম। তো মতই ভাই, কিতা খবর? ভালা আছি রে ভাই, ভালা আছি। ও বা মনাই মিয়া, মেম্বারর একটা দায়িত্ব আছে রে বা। এন্ডে দিলে হেন বেজার, এন্ডে দিলে হেন খুশি, বুঝছো নি? ইতা মনের মাঝে না রাখিয়া সুন্দর করি চালাইয়া যাও। তুমি তুমার একটা দায়িত্ব পাইছো, আল্লায় দায়িত্ব যে জাগাত দিছো, ইতা সবরে খুশি করি পারতায় না বা তুমি। মতইর কথা ঠিক আছে বা। তুমার বাপ এক এক করি চাইরবার মেম্বার অইছইন। কেনে? তানর কর্ম আছিল ভালা। এরলাগি এলাকার মানষে তানরে পছন্দ করতো। তান আর ঘরে ঘরে যাওয়া লাগতো না। খাড়াইলেউ মানষে ভোট দিতো। খালি টেনাই মেম্বার, টেনাই মেম্বার করতো। টেনাইরে মানষে চাইতো। ঠিক তুমি যদি তুমার বাপর লাখান কর্ম কইরা যাও, কাজ কইরা যাও, এলাকার মানুষ, গ্রামের মানুষ যদি তুমার গেছ থাকি আরাম পায়, শান্তি পায়, তুমার গেছ থাকি উপকার পায়, তাইলে তুমারও আর তা লাগতো নায়, তুমার বাপর লাখান তুমিও বারবার মেম্বার অইতা পারো। চাচাজি, অউ দোয়াখান তো আপনারা করবা, বুঝছইন নি? যেহেতু এলাকার মানষে আশা করি আমারে মেম্বার বানাইছইন, বাপে যেলান কাম কাজ করিয়া গেছইন এলাকার মানুষর লাগি, এলাকার উন্নয়ন করিয়া গেছইন, ইনশাআল্লাহ চাচাজি, আপনারার যদি দোয়া থাকে, তাইলে আমিও মনাইয়ে আমার বাপর কাম করিয়া যাইমু, বুঝছইন নি? খালি দোয়া করবা আপনারা। দোয়া তো আছে বেটা তুমার লাগি, দোয়া তো করমুই। জি। কারণ তুমার লগে আমি আছলাম। জি। তুমি যদি সুন্দর করি চালাও, তাইলে আমারও তো মুখ উজ্জ্বল অইবো। জি, জি, জি। আর তুমিও বারবার পাস করতা পারবা। জি, জি। বুঝছো? জি। আমি টাউনো থাকলেও জি। আমার এলাকার, আমার গ্রামের খবর রাখি। জি। তো বার্থনি যেই ফোন দেন, জি। জিগাইন, বুলে, পয়লা জিগাইবা, আমার মনাইয়ে কিতা করে বা, বালা চালার নি, বুঝছো নি? তুমার লাগি আলাদা এক মায়া আছে রে। আপনে যে কষ্ট করছইন, আপনে যদি নির্বাচনর সময় যদি আমার লগে থাকতা না, তাইলে তো আমি সারা শেষ, সারা শেষ, আমি বেকুল অই গেলাম। আর হগে পাস করিলে না, পাস যদি করিল তো গিয়ে, তাইলে এলাকাটা একবার ধ্বংস করিল, ওয়ার্ডটা একবার ধ্বংস করিল। একই দিন কইছে, কর কিতা মানে? ওর খালি মাতে বাবা, বেশি মাতে। আমি বলে, "মাতবো না নি বেটা, মেম্বার অইছে, কিতা অইছে চাচাজি?" আরে না, আপনারা তো দেখলা বাবা, যে মাততে মাততে মরলা। না। তান ফুয়া আমি মাতবো না, খুব কথা। মাততায়, মাততো কাম অইলো। জি। আমি তুমার এখানে তুমার লগে আছলাম। জি। তুমার বাপের কারণে, তুমার বাপের গুণে। জি। বুঝছো নি? এর লাগি আমি আছলাম। আমি জানি বাপের লাখান তুমি অইবায়। চাচাজি, একটা কথা আছে, কান্দে পুতে দুধ পায়। কারণ অইছে কি জানইন নি? অউ আমি মাতরাম আগর থাকি সব যাইন ওয়ার্ডর মেম্বার অকল উপজেলাত, অউ বিধবা ভাতা আনাত, হ্যাঁ, এবার তো বয়স্ক ভাতা আনাত, প্রতিবন্ধী ভাতা আনাত। আমি ডাইরেক্ট যাইগি এমপির দুয়ারে। এমপির বাড়িত গিয়া ডাইরেক্ট দুয়ারে বইরে দরজা খুলিয়া তখন ঘুম থাকি উঠি এমপি আমি খাড়া। তো উঠি মনাই তুমি কেনে আইছো? আমি উঠিয়া কই আমি উপজেলাত গেছি না, আইছি আমার ওয়ার্ডো। কিছু ভাতা লাগবো, কিছু বয়স্ক ভাতা লাগবো, কিছু বিধবা ভাতা লাগবো, বুঝছো নি, অতার লাগি। তো বাদে এমপি আমারে আর কুন খালি মুখে ফিরত দিতা পারইন না। উঠিয়া আসি আসি উঠিয়া কইন, "তুই এক মাততে পারস রে বা সোনা। আচ্ছা, আমি দিমুনে যা তুই", বুঝছো নি? অউ না আইবো। অউলাখান রে বাবা। জি। তুমি অউলাখান আইন্না গাঁওর উন্নয়ন করো, জি। এলাকার উন্নয়ন করো। জি। এলাকার উন্নয়ন যদি করো, জি। তাইলে তো আগেউ কইলাম, তোমার আর আটতে অইতো না। জি, জি, জি। তোমার মানষে বারবার ওই নির্বাচনো পাস করবো। দিব, পাস করবা, বুঝছো? না, এই সম্মান আছে আমার মনাই ভাই, মাতইন যেলা কাজও লাভ না। রৌমা থাকা দিতলা দাদা দিরে। জি, আচ্ছা, আচ্ছা, আচ্ছা। পাঁচ খানে 2500, তার গেছে বাকি রইল 1500। অইল 1500 আর 2500, 6000। 6000 ঠিক অইল। আচ্ছা। কই গো, ওই যে হাজারা বানু। বানু তে। ওই বানু। কত রইছে গিয়া? কিতা অইছে? ঘুমটা ঘুমটা কই গেলা? এক টেকা পাইলা এখন? বুঝলো? কই যা? গেছলাম কটাই মিয়া ব্যাংকো। কটাই মিয়া ব্যাংকো? ইখান আবার কুন জাগা? ইটা অইলো আমজাদ মিয়ার বাড়ি। অইছে, ঢং খান বাদ দেও। আর কেনে গেছলা? টেকা পাইলা এখন? এরে, কাইলকু খবর পাইলাম, আমজাদ মিয়ায় বাজার থাকি বকরি একটা লইছইন, লিল্লা দিতা করি। তো তুমার ইনো কিতা তে? আমার ইনো আবার কিতা রে হুটু? অউ চিন্তা করলাম, ঘুম থাকি উঠিয়া যাই গিয়া আমজাদ মিয়ার বাড়িত গিয়া বকরিটা লিল্লা আমি লইয়া আই, নাইলে আরো কিগুরে দিলাইবো। ছি, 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 ছি। তুমার কিতা খাইছলত বদলাইতায় না নি? ওহো, জাহানারা বানু। এরে হুনো, ইনো খাইছলতর কিতা? তাইন দিছইন, আমি আনছি। শেষ, খালাস। এরে হুনো, অখন ফুয়া বিদেশ দিছো। আগর খাইছলত আল্লার বায় চাইয়া বাদ দেও। জাহানারা বানু, বেফাইসামি মাত মাতিও না, না করলাম। ফুয়া অইলা নয়া বিদেশি, আর আমার খাইছলত অইলো পুরানা। ইটা তো সকাল ছাড়া যাইতো নায়, মোটামুটি এক যুগ সময় দিতে অইবো। আচ্ছা, কও চাইন, তুমার কিতা ধরা হায়া শরম নাই নি? অউ যে মানষর বাড়ি বাড়িয়ে যাও। হে? হায়া শরম? হায়া শরম থাকতো না কেনে? তবে আনার আগে নায়, আনার বাদে, বুঝছো নি? আর হায়া শরম আছে খালি 700 টেকি লুঙ্গি পিন্দি, হ্যাঁ। ছি, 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 ছি। ছোট ফুয়া নানা বাড়ি যাইবার সময় আমারে কর, "ও আম্মা, আব্বায় কিতা ইতা বাদ দিতা নায় নি?" ওই, ওই, বাদ দিমু। আগে তান তানরে বালা জাগার মাঝে বিয়া করাইলাই। কিতা কইলায়? বালা জাগাত বিয়া করাইতায়? অউ অতা খাইছলত লইয়া নি? জাহানারা বানু, তার বাড়ি ব্যবহার খান ঠিক করো। তুমি আমার প্রেস্টিজর মাঝে ধাক্কা মারি দিছো। কিতা কইলায়? প্রেস্টিজ? তুমার আবার প্রেস্টিজ আছে নি? অখনো মানষর বাড়ি বাড়ি গিয়া লিল্লা আনো। জাহানারা বানু, মুখো তালা মারো। এই লিল্লা তুলি তুলি ফুয়া বিদেশ দিছি, বাড়িত ঘর বানাইছে, আরো কততা করা লাগবো। মানলাম, এক সময় অবস্থা বালা আছিল না, মানষর বাড়ি বাড়ি গিয়া লিল্লা আনছো, অখন কেনে যাও? অউ নু কইলাম, পুরানা খাইছলত। অইছে, আল্লার বায় চাইয়া ই খাইছলত খান ছাড়ো, আর নাইলে দেখবা এমন বেজাগা শরম পাইবায়। কিতা কইলা, শরম পাইতা? এরে হুনো, কটাই মিয়া ইতা বিয়াক্কলি করিয়া চলইন না। অইছে, অত বড়াই কইরো না, আও কুনতা খাইলো আও। হ্যাঁ, আও, খাইবো না নিতে। 500 টেকি নোট, 500 টেকি, 500 টেকি, 500 টেকি, 500 টেকি। এখনো তো বহুত কম, 1500 টেকা বাকি। ভাই, আর গান গাইছ না, তোর কারণে লেট অইলো। আমজাদ ভাই জানোস না নি, হজরর নামাজ বাদে আর ঘুমাইন না, ঘুমাইন না। আমারে কইছইন হজর বাদে আইতাম, বুঝছা? হজর বাদে কিতা মানতে পারছো না? আমি তোমার বন্ধু সাদা ডাকি। মাতিস না, মাতিস না। বাড়িত কেউ আছইন নি? বাড়িত আছইন নি কেউ? আরে, সোনা রে, বেটা তো মনে হয় বাড়িত না, কামলা বেটা আছে, ডাক দাও। হ্যাঁ? কই রে তো আমজাদ ভাই? ভালা আছো নি? ইয়া মালিক, ওই ভাই ভালা আছি। আমি আর ওকে কটাই ভাই এনে কইলা তুমি গেছো গি কই বাড়িত নাই বুলে। আমারে কইলা না নি আইতাম হজর বাদে, লেট অই গেছে, ও কিলামে লেট করছে ভাই। ও মন্তাজ ভাই, তুমি নু হুনলাম বাড়িত নাই, কটাই ভাই কইলা তুমি ফুরির বাড়িত গেছো গি? ই কিতা কও বাবা, আমি কিওর ফুরির বাড়ি যাইতাম? আমারে আরো অউ রাস্তাত পাইয়া তাইন কইছইন তুমি বাড়িত নাই। চাচা, মনো কয় ফেস খাইলাম বা। কিতা রে বেটাই ভাই? কিওর ফেস? কুনানোর ফেস? কিতার ফেস? আচ্ছা, ইতা মাত বাদ দে। আমরার বকরি কই রাখছো তো, অখান কইলা আগে। তুমি তো সকালে আইবার কথা বা, অনে আইলা কেনে? না বা আমজাদ ভাই, আমি নু কই অউ ফুয়ার দায় লেট করিল। চোখে খালি বেলেং বেলেং করের, অউ তারে লইয়া আইতে আইতে লেট অই গেছে। বুঝলাম না। আর বুঝতায় না কিতা বা, তুমার দেরি অয়। কটাই চাচা কিতা করছইন জানো নি? বকরি ওটা লইয়া বালা করি সেভ করে কাম করি। হ্যাঁ? ও কিতা কও? ও বা, তাইন আইয়া কইলা, তুমি ফুরির বাড়ি এক মাসর লাগি গেছো গি। তে আমি লিল্লার জিনিস লইয়া আমি বার চাইতাম নি? এর লাগি আমি তানরে দিলাইছি। ও কিতা কও বা আমজাদ ভাই, আমার লগে ই বাজিগরি করলা কেনে? আচ্ছা কও চাইন, তাইন কিতা লিল্লা খাওয়ার ই সময় তান রইছে নি? তান তো ফুয়া বিদেশ বা। ইয়াল্লা রে, শুনো, দেখছো নি বাবা, কত বড় মিছা মাতিছে কটাই বুড়ায়। কত সুন্দর দলা বকরি একটা আমরার সামনে থাকি মিছা মাতিয়া লইয়া গেছে গি। বেইমানর বেইমান কুনানোর। মন্তাজ ভাই, আমি ব্যাপারটা মনাইর লগে মাতিয়া একটা ব্যবস্থা করো। না, না, ব্যবস্থা আর করিয়া কিতা করতায় তে? যে বেটা লিল্লা খাওয়ার জুকা নাই, ও বেটারে দিলাইলায় আমার বকরি। তুমি নু কইলায়, ই লিল্লার বকরিটা আমারে দিতায়। ও গুলামর কারণে। খাইছত নি? বেটায় কি এক বাটপারি করলো, দেখো ভাই। বেটায় পাওয়ার যোগ্য। আমরা কোন হায় রে হায়, হায় রে হায়, হায় রে হায়। একটা কথা আছে না নি? কার হকদা হাউগো বান্দি ঠাকুর চিনো না। ঠাকুর চিনো না গুলাম অকলে। দেখি, দেখি কিতা করা যায়। ইয়া আল্লাহ, আটকে আছে নাই এখন। ও বেটা, মেম্বার বেটা, নি রে বা। ইয়া আল্লাহ, কোথায় জানি বা? ওই রে, হুত বালা আছো নি বাবা? ও বালা আছি, তুই বালা নি বা? ওই বা, হালাক পড়ি গেছে দেখি রে বাবা, বেমার নি? না বা চাচা, বেমার উমার নাই, এমনে মনে হয় হালাক পড়ি গেছি। আচ্ছা, তোমার শরীর খানতা বালা নি রে বাবা? আমি? না রে, হুত বালা না, এ রে। জিনিসপত্রর যে দাম বাজারো, আত দেওয়া যায় না, আগুন, আগুন। কেনে বা চাচা? তোমারে নু আমি টিসিবির কার্ড এখান দিলাম। দিছো তো রে, তোমার কাছে কৃতজ্ঞ, কিন্তু সব সময় আনতাম পারি না, আতো টেকা থাকে না রে মুন্না। বুঝছি বা, এখন তোমার ভাতিজায় কিতা করতা পারি, কও চাই। কিতা করতা রে, হুত কইরা বাকি। নগদ টেকা পয়সা দেওয়ার কোনো ব্যবস্থা নেই। ইয়া আল্লাহ চাচা, ডাকাতি করিলে সকালে কে কুম্বাদি দেখো না, তুমি মেম্বার, সম্মানী মানুষ, ইনো সমস্যা হইতো না। হায় রে বা, কটাইচ্ছা হুনো। সমস্যা হইতো না তো বা, ইখান আমি বুঝরাম। কিন্তু তুমি মুরব্বি মানুষ অইয়া যে আমার পাও ধরিলায়, ইখান কিতা ঠিক নি বা, কও চাই। ও হুত, পেটে মানে না, পাও কুনখান আর আত কুনখান, আতো ধরতাম ধরিলিছি বা, ওইখান বিষয় না। কুনুবা কিতা করো রে বা, চলতাম অইবো তো। আছে বা চাচা, প্রতিবন্ধী ভাতা, বয়স্ক ভাতা। কিন্তু বয়স্ক ভাতা আমি নিয়ত করছি আমরার গাঁওর মন্তাজ চাচারে। কিতা কইলে? বয়স্ক ভাতা? মন্তাজ আলীরে চাই দিয়ে রে, হুনো, তানি বয়স হইছে না, আমার 8 বছরর হুরু। তোমার বাপ সেটাই মেম্বার, হায় রে হায়, আস্তা গাঁওর মানষরে 10 কেজি দিলে আমারে 20 কেজি দিয়া কইতা, যাওগি, যাওগি কটাই আটি আটিতে যাইতাম, অত মায়া করতা। আচ্ছা, তে এক কাম করবায় বা, তোমার voter ID card, union certificate, ওটা লইয়া আমার আতো দিবায়। আর আমি ওটা সবটা জমা দিলে তুমি আগামী মাস থাকিয়া বয়স্ক ভাতার পয়সা পাইবা। ইয়াল্লা, ও আরবার মনো করিলায় তোমার বাপর কথা। সেই মাস্টার শরীরে তুমি তোমার বাপর লাখান অইছো। ও বেটা, ওই যে কইলা প্রতিবন্ধী ভাতা, ইগু কিতা তোমার চাচিরে দেওয়া যাইতো নায় নি? না বা কটাইচ্ছা, চাচিরে তো দেখলাম বা বালা মানুষ চাইতে লাগে, হ্যাঁ? তান তো শারীরিক কুনু সমস্যা নাই আমার জানা মতো। কিতা কইতাম রে পুত, তোমার চাচির তো নানি এক চকুর সমস্যা, তাইন সামনে দি দেখতা পারইন না, সব ভিতরে দি দেখইন। কিতা কইলা বা? চকুর মাঝে সমস্যা? না বা কটাইচ্ছা, চাচিরে তো দেখলাম আমি পুরা বালা। বালা তো রে পুত তুমি দেখরায়, বুঝছো নি? আমি দেখি সব সময় তাইন একটা টেরা। হাছা নি বা চাচা? আচ্ছা, এক কাম করবা, চাচিরে লইয়া বালা ডাক্তারর কাছে যাইবা, আর ডাক্তারে কিতা রিপোর্ট দে আমারে জানাইও। তো যাইতাম কি? আচ্ছা। আসসালামু আলাইকুম। হায় রে হায়, বয়স্ক ভাতা তো কাম লইলিছিলাম, খালি প্রতিবন্ধীটা লইলিতাম। এই বাইলে নড়ি, যদি এখান অঙ্গ বাদ থাকতো, তে কাম লইলিছিলাম। তার লাগি আমার বকরি দিল, তে দিল না। দেখি মেম্বারে কোন বিচার করি দে। ইয়া তোমারে কিও করবো? আমার জ্বালা করতে দুমা, আমার বকরি কেনে কটাইয়ে নিতো, ওখান নাকি মেম্বারে দেখতে। এই ভাই, এটা রাখ ভাই। মেম্বারর কাছে বিচার দিমু আমরা। আরো ঘরো যাইস না, আরো ঘরো যাইস না। ও মেম্বার, মেম্বার। ও ভাই, আপনার মেম্বার কই? ও, মন্তাজ চাচা দেখি। কিতা অবস্থা? মেম্বার সাব কই, মেম্বার সাব? তাই তো বাড়িত নাই, বাড়ি গেছে। বিচার লইয়া আইছি বাবা, আমারে মারতো যে জুড়ে। মুখ বন্ধ কর, জ্বালা করতে দুমা, বুঝছো নি? জ্বালা করতে দুমা, যে কাম অইছে কটাই মিয়ার নানি, ও বিচার আইজ মেম্বারে আমার করিয়া দেওয়া লাগবো। কে লাগাও, এটা ফোন লাগাও, এটা ফোন লাগাও। চাচা, তাইনরে তো ফোন দেওয়া যাইতো নায়। তাইন যাওয়ার সময় আমারে কইয়া গেছইন, তাইন বিচারো যাইরা। আর তাইন বিচারো থাকলে তাইনরে ফোন দেওয়া নিষেধ। কিতা দরকার আমারে কইয়া যাউক্কা গি, আমি আইলে কইমু। ও বাবা, মেম্বার তো নায় না নি, তার মেম্বারর বউ মেম্বার নিরে কইলা। ইয়া আল্লাহ রে, সনু বালা মুখখান বন্ধ কর। ও বেটি মাই, কুন গাঁওত বিচার না কুন ইউনিয়নো বিচার, আমারে কও চাইন, আমি যাইমু বিচারো। আজকে আমার ওখান দেখিয়া দেওয়াও লাগবো। ও চাচাজি, তাইন কুন গাঁওত বিচারো যাইরা, ইখান তো আমারে কইয়া গেছইন না। আপনে কিতা বিচার লইয়া আইছইন, আমারে কইয়া যাউক্কা। আমি আইলে তাইনরে কইমু নে, আপনার বিচার এমনে করিয়া দিবা। অতক মেম্বারর সোনা বউ বিচার আর কিতা? আমি অইলাম কি শিল্পী মানুষ, মাঝে মাঝে গান গুনো তা গাই নানি, আটিয়ার গাই। অখন আওয়ার সময় গান গাইরাম নানি, বাবা মন্তাজ আলী নানি আমারে যে জুড়ে কম্বলর মাঝে মারছইন, আতর মাঝেও দুখ পাইছি। ও বিচার অইলো কি পয়লা বিচার। দেখো চাইন বা সোনা, পেটকুনার পেটকুনা রে, আইজ কিবা তুমার আখেরি বিচার অনো করিয়া যাইগি। মুখখান বন্ধ করিলাও বেটি মাইজি। ও চাচা, বিচার তো এখান পাইলাম, বাদরখান কিতা? বিচার অইলো গো মাই নানি, আমজাদ মিয়া নানি। জি। আমি গরিবরে একটা বকরি লিল্লা দিতা আছলা। আচ্ছা, আচ্ছা। আর বাদে তুমারে আর কইতাম না, এনে মেম্বার আইছে না মেম্বার? কুনু দরকার নি? লীলা খাইলিছে, লীলা, লীলা খাইলিছে। আচ্ছা, তোর মুখখানটা বন্ধ কর, কিতা বিষয় কও চাই? আমার বিচার অইলো রে বাবা, বুঝছো নি? আমি কিলা কইতাম নানি, টাটা পড়বো, টাটা পড়বো, বিচার কাল আমার দেখিয়া দিতায়। হায় রে বাবা রে, দুয়াই আল্লার দুয়াই নসিব বাবা। পয়লাউ গাড়িত উঠিয়াউ বেল ব্রেক ছাড়াউ চণ্ডীপুল থাকি এক টান মারিয়া আইলে হুমায়ুন চত্বর লইয়া। আগে কওতে, কিতা অইছে, কার উপরে বিচার খাড়া করতা, কে তুমার কুন ক্ষতি করছে? ও বাবা, আমি কই দেই। তুই কিতা? ওলা মন মারি খাই ফালাই দিমু, তুমি তুমি পারতায় না, আমি কানর সুরে সুরে কই দেই। হুনো রে বাবা, বুঝছো নি? ঘটনা অইছে কিতা জানো নি? আমজাদ মিয়া নানি আমারে একটা লীলা বকরি দিতা আছলা। খালি তারিখ করো, অমুক দিন গিয়া আনতাম, পারে নি, এর আগে গিয়া কটাইয়ে লইয়া আইতো বকরিটা। ও আচ্ছা, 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 আচ্ছা। তে তো দেখা যায় লীলা লইয়া মাইল আই গেছো বা। আমজাদ মিয়ার গেছ থাকি বকরি কটাই মিয়া নিলা কিলান্তে? যেহেতু আমজাদ মিয়া চাইছলা তুমারে লীলা বকরিটা দিতা, কটাই মিয়া ইন থাকি নিলা কিলা? অত বা মেম্বার, আমি ঘুম থাকি নানি আমজাদ মিয়ার বাড়িত উঠিয়া যাওয়ার আগে, এর আগে হুনা যায় নানি কটাই মিয়া বকরিটা লইয়া গেছে গি। আচ্ছা, কও চাইন রে বা মেম্বার, আমি বেটা গরিব বেটা, হে বেটা লীলা দিতো আমারে কইছে অউ বকরিটা, তান নেওয়াটা অয়নি, তান তো ফুয়া এগু বিদেশ বা, তান কিতার অভাব আছে, আমারে অখানতা বুঝাও যে আমি গরিবরে মারলা। ইয়া আল্লাহ, এ রে, কটাই চাচায় তো কামটা ঠিক করছইন। খালি ঠিক নায় বেটি, আমজাদ মিয়ারে গিয়া উঠিয়া কইছে, আমি বুলে নানি এক মাসর লাগি আমি আমার ফুরির বাড়ি গেছি গি, দুয়াই আল্লার, আল্লার গজব পড়ি যিবো। এর বাদে যে মিছা মাতিয়া বকরিটা নিলো, আচ্ছা তুমি তান বিচার করো মেম্বার, তুমিও বিচার করো, অকটা কটাই মিয়া ঠিক অইছে। বাবা, বেটায় তুমার লগে মিছা মাতিছে, আমজাদ মিয়ার লগে মিছা মাতিছে, বেটার দেখো মুখ ফস, বালাই মুখ ফসি দিবা। ওবা, তাইলে তুমার কথা দিলে যদি ঠিক অইয়া থাকে, তাইলে আমি আমজাদ চাচার লগে মাতিয়া, কটাই চাচার লগে মাতিয়া একটা সমাধানো যাইরাম। আর আমজাদ চাচায় যুদিন কইয়া থাকইন তুমারে যে মন্তাজ আলী তুমারে বকরি দিমু, আর কটাই মিয়া যুদিন বেইমানি মাতিয়া যুদিন ছয় চাইরগিরি করিয়া যুদিন তুমার যুদিন বকরি লইয়া যাইন গিয়া, তাইলে ইগুর একটা বিচার করমু আমি। বুঝছো? বড় আরাম পাইলাম রে বাবা, আল্লায় তুমার হায়াত দেউক্কা বেটা, তুমার কথা হুনিয়া। অখানতা যত তাড়াতাড়ি রে বা পুত সম্ভব অয়, আমার অখানতা দেখিয়া দেও, আমার আর কুনু লকফিট নাই রে পুত, তুমি তাইন ছাড়া। বুঝছি বা মন্তাজ চাচা, হুনো একটা কথা, কটাই চাচা ইদানিং আখেরি করিলিতা, বুঝছো নি? খালি অবাদি জাফরাইন, হবাদি জাফরাইন। ওই দেখো তুমার অখন লীলা ছাগল উগল লইয়া গেছে, বকরি উকরি লইয়া গেছে। অউলান বিচারা পাগল অইযায় রাস্তাঘাটো পাইয়ারলে ভাতার কার্ড দিতাম, অতা দিতাম, অতা দিতাম, মানে বেটারে 500 কোটি খাইতাম। বেটার ফুয়া গেছে বিদেশ, বুঝছো নি? অখন বেটারে আল্লায় সুখে শান্তিতে চালাইরা। না, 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 অইতো নায়। অতা যে মানষে কইন নানি ফর খাউকি মানুষ, অউলান অইলেও বেটার খাইছে। আচ্ছা রে পুত, আমি যাইগি। আচ্ছা, তে চা খাইলাও বা? না, চা খাইতাম না, আরক দিন খাইমু নে। তে রে, ওই যে ভাতার কার্ডও দিলা, অতা দিও চাচা রে, আচ্ছা, আচ্ছা, খাইবা নে, চাচা, খাইবা নে। বড় বিপদ, খাইবা নে। আরে, আইও, আইও। বাবা, তে কিতা? আমার বিচার অইছে, তুমি আমার বিচারখান করিয়া দেও। কিতা বিচার অইছে? আমি অইলাম কি শিল্পী মানুষ, শিল্পী অইতাম, আমি স্বপ্ন দেখছি, বাবা যে আমারে শিল্পী অইবার দিলা না, গান গাইবার দিলা না, খালি মারো। গেল আমার বিচার অইছে। আমার বিচারখান করি না। বেটার ও গুতারে লইয়া আস্তা দিনু যায়, বুঝছো? আও, আও, ঘুরো। ও জাহানারা, জাহানারা, এ রে, কিতা অইছে? ফট করি রেডি থাকো, তুমারে লইয়া ডাক্তারো যাইতাম। কেনে, কিতা অইছে তুমার? আমি ডাক্তারো যাইতাম কেনে? আমার কিচ্ছু অইছে না গো, অইবো তুমার। তুমার কিচ্ছু অইছে না, আমার অইবো। এ রে, তুমার মাথা কিতা ঠিক আছে নি? আমার মাথা ঠিক আছে, অখন ডাক্তারে যুদি কয় ঠিক আছে নায় নি, তে কামটা অই যাইবো। কিতা ঠিক আছে আর কিতা কাম অইবো? এ রে হুনো, আমারে খুলিয়া কও। হায় রে হায়, ইনো তুমারে খুলিয়া কিতা কইতাম আর হিন্দিয়া কিতা কইতাম? এ রে হুনো, মনাই মেম্বারে কইছে, আমি তুমারে ডাক্তারো নেওয়ার বাদে যুদি তুমারে কয় প্রতিবন্ধী নায় নি, তে হে একটা কার্ড দিতো পারবো। ছি, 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 ছি। এ রে, আমার কিতা সমস্যা? ডাক্তারে আমারে প্রতিবন্ধী কইতো। সমস্যা নাই, ইখান তো আমিও জানি। এ রে হুনো, একটা ভাতা পাইতাম করি মনাইরে কইছি তুমি টেরা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও ভাতা পাইবার লাগি আমারে তুমি টেরা বানাইলায় নি? দূর, তুমি তো টেরা নায়, আমি তুমারে ডাক্তারো লইয়া গিয়া তুমারে টেরা বানাইয়া রিপোর্ট লইয়া আইমু। এ রে হুনো, আমি পারতাম না তুমার লগে ডাক্তারো যাইতাম আর অভিনয় করতাম। দূর, জাহানারা জানু, এ রে হুনো, আমি তুমারে ডাক্তারো লইয়া যাইমু না নি। ডাক্তারে যত তুমারে চেক করবো, চেক করবো না নি। তুমি খালি চউখটারে একটু টেরা বানাইবা। আমি কইছি আমি তুমার লগে যাইতাম নায়, মানে না, তুমি তুমার যাও। হ্যাঁ, জাহানারা জানু, এখান দি যুদি কষ্ট করো না নি, একটা ভাতার মালিক অই যাইমু, আর পাওর উপরে পাও তুলিয়া খাইমু। ছি, আমার লজ্জা করে তুমার ইতা দেখিয়া। ও হুনো চাই, ইনো লজ্জার কিতা বে? আমরারে তো সরকারে ভাতা দের, কুনু হালায় দিরা নি আমরারে। এ রে হুনো, সরকারি ভাতা যে উপযুক্ত হে পাইতো, এর লাগি বালা মানুষ প্রতিবন্ধী অইতা না। হায় রে হায়, ইতা কিতা আমি একলা কররাম নি? ই দেশো কত মানষে কররা। করো, তারার করা তারা করো, তুমার করা তুমি করবায়। এই, ওই জানি, হুনো তো, দেখো তো, আমার কথা হুনো। হায় রে হায়, এই, একটা ভাতা দিব কি? লাইনে কত বড় ঘটনা ঘটলো। আরে, আমার চউখর মাঝে আগুন জ্বালিয়ে গেল। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচাজি। কিতা বা, আমি তো তোমার গেছে যাইতাম আছলাম। আমিও তো নিয়ত করি বারইছি আপনার গেছে যাইতাম করি। কেনে, আমার গেছে কেনে তুমি যাইতা কও চাই? চাচাজি, আপনার কাছে যাওয়ার কারণ অইলো গিয়া আমার মন্তাজ চাচা আইছলা তান ফুয়ারে লইয়া আমার বাড়ি। আইয়া উঠিয়া বেচারা উঠিয়া কইরা যে আপনে মনে অয় বকরি একটা মনে অয় নিয়ত করছলা মন্তাজ চাচারে দিতা লিল্লা। অউ বকরি একটা বুলে কটাই মিয়া আপনার গেছ থাকি বুলে বেইমানি করিয়া নিছইন। ওই বেটা, দেখো তাইন কিতা করলো? ওইটার লাগি তো আমি তোমার গেছে যাইতাম আছলাম। ইটা তো ঠিক করছইন না। কটাই মিয়া ইদানিং যেতা কররা একবার বেশি করিলরা। তান ফুয়াও বিদেশ, তান কিতা লিল্লা খাওয়ার দোকানে, কউক্কা চাই। খাইছলত যাইবো কিলা? চাচাজি, একটা কথা আছে আনি। খাইছলত যায় না দইলে, আমল যায় না মইলে। বেটার খাইছলত জীবনে পাল্টাইতে পারতো না। বেটার ফুয়া এগু এলাকার মানষে সাহায্য করিয়া আপনেও দিলা, আমিও কিছু দিলাম, দিয়া পাঠাইলাম বিদেশ। যতা তুমি খাই খাইছলত বাদ দেও, অমুকর লিল্লা, হমুকর লিল্লা, ইতা তুমি খাওয়া বাদ দেও, মাইরধর করা। অখন বেটার ফুয়া বালা একটা পজিশনো রুজি করের, বালা পয়সা কামাই করের, ঘর দুয়ার বানাইছে। অখন বেটা ইতা কেনে করে, কউক্কা চাই। ই কথা তো বেটা আমিও করাম। আমার বাচ্চা কাচ্চা, আমার ফ্যামিলি সকলে মিল্লা নিয়ত করছি ই বকরিটা মন্তাজ ভাইরে দিতাম। আর দেখছইন কিভাবে ধুকা দি ই বকরিটা লইয়া গেলগি। এ হাতকু যদি বিদেশ যায়গি, লন্ডন যায়গি, আমেরিকা যায়গি, তার খাইছলত পরিবর্তন অইতো। চাচাজি, অখন কিতা করতা চাইরা? অউ বিষয়টা লইয়া আমরা গাঁও গ্রামর সব বই, বইয়া অখান একটা সমাধান করি। মন্তাজ বেটাও দুষাদুষি করের, বুঝছইন নি? অখান একটা যদি সমাধান না করি, তাইলে কটাই মিয়ারে যদি একটা উচিত শিক্ষা না দেই, তাইলে বেটার যে বাটে আত লাম্বা অইছে, বুঝছইন নি? আইজকু দিছে আপনারে ধুকা, কাইলকু দিবো আমারে ধুকা। অউলান ইউনিয়নো আমি যদি চাউল ডাইল বাটাত লাগি, ইয়া আল্লাহ চাচা কইতাম কিতা, বেটা ইয়া মাইর লাগাই দিয়া না, কাপড় বদলাই বদলাইয়া দুইবার তিনবার লইয়া যায়গি। আচ্ছা, কউক্কা চাই, বেটার ধুকাও না ইতা খানি। আরকজনরে যদি আমি যদি দেই, আরকজন মানষে খাইতে পারবো। অউ জাগাত বেটা দুইবার তিনবার আইয়া লইয়া যায়গি, আরো তিন মানষর হক। তুমি ঠিকই কইছো, ই বেটা বরাবর করে আফাফি। বিষয়টা লইয়া আইজকুই আমার বাড়িত বই, তুমি ডাকো সকলরে। জি, জি, আইজকু বইমু। আইজকু যদি না বই, বেটারে যদি উচিত শিক্ষা যদি না দেই, তাইলে বেটা যে বাটে আত লাবড়া লাবড়ি করের, বুঝছইন নি? আইজকু করের গাঁওত, কাইলকু করিলিবো বাড়া গাঁওত, আর বাড়া গাঁওত যখন করিলিবো, তখন বাড়া গাঁওত থাকি বিচার আইবো, তখন আমরা এলাকার মান ইজ্জত যাইবো, বুঝছইন নি? আর বেটারে যদি উচিত একটা শিক্ষা দিলাই, আর বেটার ফুয়াও বিদেশ, ফুয়ারে যদি ফন্দি কইলাই, তাইলে বেটা এমনেও শিক্ষা অইযিবো। ঠিক আছে, এরে একটা উচিত শিক্ষা দেওয়া লাগবো। আমার মাথা গরম করিলিছিল বেটা। আচ্ছা, আচ্ছা, ইটা আর চিল্লাইন না জানো, বুঝছইন নি? আপনে এক কাম করউক্কা, আমার বাড়িত তো যাইতা আছলা। না, তোমার বাড়িত তো আর যাইরাম না, আমি যাইমু গি বাড়িত, তুমি সবরে আমার বাড়িত আইবার লাগি কও। আইউক্কা চাই, আপনে খাইয়া আইবা। যাইগি আমি। জি, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। দেখো চাইন, বদ খাইছলত বেটা, হি। কত সম্মানী একজন মানুষে নিয়ত করছে, আরক বেটারে লিল্লা বকরি দিতো, তুই তো রে বাবা লিল্লা খাওয়ার ধুকা না। তাইলে কেনে আরোগু লিল্লা লইয়া যাইতো গি? কি ধুকাটা দিলো, সিনেমার কাহিনী ফেল করি ফালাই। আল্লার গজব পড়বো নে, আল্লার গজব পড়বো নে, সবর করিলিমু। আমি গরিবরে মারিয়া খার, বুঝছো নি? আমার চাইরো চকুর সামনে দিয়া আমার বকরিটা লইয়া যায়, অথচ কয় না যে ওগু আমজাদ মিয়ার গেছ থাকি আনছে। ও মন্তাজ চাচা, কিতা? আরে চাচা, যে তুকাই যাবো। আমারে আর তুকাইয়া কিতা করতা রে বাবা, যেখানো আর তো আর অই গেছে। তোমার অউ জিনিসটা লইয়া সব বইবার, বইয়া একটা বিচার অইবো, সমাধান অইবো একটা আজকে। ও বাবা রে, যে বেটার আতো আত লাগাইয়া বকরি দিলাইছইন, অউ বেটা তার বাড়িত লইয়া গেছে গি, ইনো আর সমাধান করি কিতা অইবো, কও চাই? চাচা, এক জিনিস বুঝো, আইজ আমরার উস্তন ধুকা দিয়া নিছে গি বকরি, আরক দিন নিবো গি আরকজনর উস্তনে আরো বড় এক জিনিস। তো ইটা লইয়া বওয়া লাগবো, বইয়া একটা সমাধান অইবো বা। তুমি থাইকো চাচা আজকে। আর থাকিয়া কিতা করতাম রে বাবা, বুঝছো নি? মনে অইলো ভিতরর মাঝে দাগ দাগাইয়া জ্বলে, আমার সামনে দি সাদা রঙ্গা বকরিটা লইয়া গেছে, বুঝছো নি? যদি এদিন জানতাম যে আমার লিল্লার বকরি নানি, তাইন লইয়া যাইরা নানি, তে ওদিনও মতি গতি গতাইলিলাম অনে মন্তাজ আলীয়ে, টানিয়া ডিগরা সহ রাখলাম অনে। আমজাদ মিয়ায় দিছইন, আমি হকির বেটা বুঝিয়া দিছইন বেটা বকরিটা, আর তাইন কুন বুঝে নিলা বকরিটা? তান আল্লায় ফুয়া দুগু দিছে, এগু বিদেশ। কাকু, হুনো, তোমার মনের কষ্ট আমি বুঝরাম, বালা করি বুঝরাম। আজকে আমরা গাঁওর সব জাগাত এক অইয়া বইমু, শক্ত একটা কুন্তা অইবো, বুঝছইন নি? আমার উপরে আপনে বিশ্বাস রাখউক্কা, আউক্কা আপনে। বুঝছি রে বাবা, বুঝছি। শক্ত মিটিং করিয়া আর এই যে বিচার করিয়া কিতা করতা? ঘটনা অইছে কিতা? ইতা কিছু খাই খাইছলতর মানুষ, তখন চাইরে 10 জনে আল্লায় দিয়াও নানি, তার বাদে হকরামি যায় না। আমার তো পেটে পিঠে কেউ নাই রে বাবা, অউ বকরিটাও আমারে আমজাদ ভাইয়ে কইতলা দিবা, আর অউ বেইমানি করিয়া ষড়যন্ত্র করিয়া কটাইয়ে বকরিটা নিয়া খাইলো। না রে বা কাকু না, ইটা তুমার পাওয়া একবারে জরুরি আছিল। কিতা করবা, বেইমানি করি নিছে। বেইমানির শাস্তি বেটায় পাইবো, বেটার এগু ফুয়া বিদেশ। ইখান বেটায় মাথাত রাখের না, যেন তুমার একটু গিয়া খাওয়া মানে মাগা, টেকার ঘরো মাগা থাকে বা। বাবা রে, হকির কুটিপতি অইলে তার হকিরি স্বভাব যায় না। এক সময় তাইন লিল্লা সদগা খাইছইন, অখন তো ইতা ছাড়ি দিতা বা, অখন তার ফুয়া বিদেশ দিছইন, বালা উত্ত চলরা। ফুয়ায় হুনছি বালা রুজি রোজগার করে। চাচা, তুমার সব কথা ঠিক আছে বা, আল্লায় একজনে দন দিয়া মন দেখইন, বুঝছো নি? আও, আও, বিচার আরম্ভ অই যায়। আল্লায় আমারে এক তৌফিক দিলাইলে রে বাবা, ইতা ছাড়ি দিলাম অনে। সবে মায়া করি দেয় আর কি। দেখো চাইবা সোনা, অতার দিন রইল নি বিচার আদালতর এই সেই, অতা করতাম নি বিচার, অখন ইতা সময় নি বা, হে? অখনকুর ফুয়া ফাংলা যে নষ্ট অইছইন। ও বা আমজাদ মিয়া, কিতা লাগি আনাইলায় মাততে? ও সোনা মাই গো, তুমি চুপ থাকো কইয়া দিলাম, ও বিচার কার উপরে অউ বুঝিলিবা, মাতউক্কা আপনে। হে? ইতা কিতা কইবি? ও কটাইচ্চা, তুমার লাম্বা মাত বন্ধ করো। আমজাদ চাচায় কিতার লাগি সবরে ডাকাইছইন, আমি কইরাম। ওই সকাল সকাল কইলাও, আমি আবার আরক জাগাত বিচারো যাওয়া লাগবো। হুনো চাই কটাই ভাই, তুমি কিতা মাইনষর বাড়ি যাওয়া ছাড়তায় নায় নি বা? ছাড়বা কিলাতে? মাইনষর বাড়ি না গেলে যে লিল্লা যে ইখান খাইবা কিলা? মন্তাজ আলী, তুই ইলা মাতস কেনে বুঝলাম না। তে আর কিলা মাততা বা? তুমি বেইমানি করি আমরার গেছ তনে বেটার বকরিটা লইয়া গেলায়, কিলা কও চাই? ওই, ওবা কটাইচ্চা হুনো। তুমি খালি ইখান নায় রে বাবা। তুমি আরো ইলান বড় বড় অনেক কাম করিয়া বইছো। আমরা মাতরাম না, খালি তুমি শরম পাইবায় করি। ও মানে, আমি কিতা করলাম রে? খানো আমারে তুমরা দুষরায় কেনে? আমি আইলাম বিচার করতাম, ও দেখি আমার উপরে তুমরা বিচার করিলিরায়। ওবা, কিতা করছো না তুমি? অখান কও। ওবা হুনো চাই, আগে তো ভাবতাম খালি একলা লিল্লা খাইরায়, অখন তো দেখরাম রীতিমতো বাটপারিও শুরু করি। এর বাদে আমি খবর পাইছি, আমি গরিবর বয়স্ক ভাতার কার্ডখান তুমি মনাইর গেছ থাকি ফুসলাইয়া ফাসলাইয়া নিছোগি। তুমার ফুয়া বিদেশ তনে দেশো আর না, শরমাইয়া প্রতিদিন রাইত কান্দাকুটি করে। ও, ওবা, তুমার বউ তো বালা, তুমি চাইরায় বেটিরে প্রতিবন্ধী বানাইয়া ভাতা নিতায়। ওবা, ফুবপাড়াত গিয়া তুমি লাইনো দাঁড়াইয়া লিল্লার চাউল লইছো। ওই লিল্লার চাউলর ভিডিও তুমার ফুয়ায় পাইছে। পাইয়া বিদেশ থাকি আমার গেছে কাইন্দা ফোন করছে। কটাই চাচা রে বা, তুমার এক ফুয়া বিদেশ রুজি করের, মাসে মাসে তুমারে টেকা দের, এক ফুয়া কলেজো পড়ে। তাইলে রে বা কও চাইন, কেনে ইতা তুমি করো? ও মানে, আসলে এক সময় অভাব অনটনো পড়িয়া লিল্লা খাইছি, আর অগু খাইছলতে পরিণত অইগেছে রে বা। আমজাদ মিয়া, আসলে আমি যেতা করছি ভুল করছি রে বা, আমারে আল্লার ওয়াস্তে মাফ করি দেও। আমি ওয়াদা করলাম, জীবনে এমন কাম করতাম নায়, বুঝছো নি? আমি তুমাতার লগে রে বা মিলিমিশি থাকমু। আসলে আমার খাইছলত খারাপ অইগেছে, জীবনে এমন কামো পাইতায় নায় আমারে তুমি।